좋은아침 비켜줘 얘들아 너 진짜 아이고 이뻐라 천사 동철 동식 동민 방에 가서 자라 방에 이쁘네 그림같아 정말 아이 이뻐라 아 어떡해 하루종일 바람만 보고 있네 아이 이뻐라 여기 제일 이쁘네 들꽃이 나는 참 좋아요 바람이 불면 눈 이쁘겠네 멍돌 멍순 아 이뻐라 아이고 이뻐라 산책을 가야되는데 그치 저녁에 가자 아멘 예쁘게 눈을 해놨네 아멘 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 오늘도 멋진 하루 아멘 아 이제 비가 다 오고 아주 멋져요 아멘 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 안녕!